আল্লাহ হদ্দে তুই শুধু ফুল দি দিয়েরে দল বদল গই। শান্তি হদিন ফাতি নয়, শান্তি ফাইবল্লাই। ওয়া বারাকাতুহু। الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله تعالى عليه وسلم: ألا كلكم راع وكلكم مسؤول عن رعيته. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. پردۂ ہستی اگر سوزی بنا رے لا الہ، پردۂ ہستی اگر سوزی بنا رے لا الہ، اعظم بے پردہ بینی نور الا اللہ را۔ اعظم بے پردہ بینی نور الا اللہ را۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ، لا الہ الا اللہ محمد رسول اللہ صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি সাতকানিয়া উপজেলাধীন ঐতিহ্যবাহী জনার কেউচিয়া বরুমছড়ার উদ্যোগে আয়োজিত আজিয়ার এই তফসিরুল কোরআন মাহফিলর সমাপনী অধিবেশনের শুরু লগ্নে আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য, নগণ্য, গুনাহগার, নালায়েকরে বড় বড় উলামায়ে কেরাম, বুজুর্গানে দ্বীন, নেককার দ্বীনদার অলর সোহবতত বই কিছু সময় দ্বীন ও ইমানর হতা হইবার, অনরারে ফুনিবার আল্লাহ তৌফিক দিয়ে। আঁরা প্রত্যেকে আল্লাহর দরবারত গোলাম হিসেবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। খুতবা এবং দরুদ শরীফর ফরে আঁই অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াতর অংশ বিশেষ তেলাওয়াত গরিবি। হনো প্রকারর মুকদ্দমা এবং ভূমিকা ছাড়াই সংক্ষিপ্তভাবে কিছু আলোচনা আল্লাহ আঁরে গরিবার, অনরারে ফুনিবার তৌফিক দান গরুক। যে হতাইন আঁরা হইয়া ফুনাইয়া উভয় পার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে, আল্লাহুম্মা আমিন। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিন ইমানদার বন্দা অলরে ডাক মারের। কোরআনত হয়েক প্রকারর ডাক আছে। উগ্গা ডাক আছে দে, ইয়া আইয়ুহান নাস, হে মানব সম্প্রদায়। এডে ইমানদারও আছে, বেইমান, কাফের, ইহুদি, খ্রিস্টান, নাসারা, হাসারা, যত আছে, বেগ্গুন নাস শব্দ ইবার ভিতরে আছে। আবার, এই, ফোন তুলি দেন না, ইয়ে কি, তামাশা না? ন মাতিবে দে ন, তুলি দিয়া ফরিব দে, নাগাজান গরিব দে, উডো, তোঁয়ারা ফিছে যাও, ফিছে যাও। ফিছদি বইয়ো গই, ঘরে ন যাইয়ো গই, ফিছদি বইয়ো গই। অনরা মুরব্বি অল সামনে আইয়ো। ইয়া আইয়ুহাল্লাযীনা আমানু মানি, এডে কাফের, বেইমান, মুশরিক ইতারার হতা ন হঅর, শুধু ইমানদারর হঅর। আরেক ডাক আছে দে, ইয়া আইয়ুহাল্লাযীনা কাফারু, এডে হঅর দে শুধু কাফের অলর। এই তিন প্রকারর ডাক, সম্বোধন, সবচেয়ে বেশি আন্তরিকতার সম্বোধন অইয়্যে দে, ইয়া আইয়ুহাল্লাযীনা আমানু, হে ইমানদারগণ। আল্লাহ হঅর দে, কি হঅর? কু আনফুসাকুম ওয়া আহলিকুম নারা। নিজেও জাহান্নামত্তুন বাঁচো, নিজর পরিবার পরিজনরেও জাহান্নামত্তুন বাঁচাই লও। নিজেও জাহান্নামত্তুন বাঁচো, পরিবার পরিজনর সদস্য যারা আছে, তারারেও এন ভাবে গঠন গরো, গাইড গরো, পরিচালনা গরো, যাতে গরি তারা দুনিয়ার জীবন পরিচালনা গইত্তে হাইওয়ানি জীবন পরিচালনা ন গরি ইমানি জীবন পরিচালনা গরিত ফারে। মানুষ জীবন হাডায় দে, হয়েক ডইল্যা জীবন আছে তো। আঁরা যিবা জীবন হাডাইর, অয়াত হাডাইর, ইবা অইয়্যে দে হাইওয়ানি জীবন। গরু ছঅলে যেন হানা অইলে অইয়্যে, আলাল আরাম ন চায়, চায় নে? আলাল আরাম গরু ছঅলত্তু আছে না? সইয়র আগা অইলে অইয়্যে, হা ফরের দে। ধানর তুঁয়া অইলে অইয়্যে, হা ফরের দে। গরু ছঅলে যেন হালাল হারাম পার্থক্য ন গরে, বর্তমান সমাজর মুসলমান অলে হালাল হারাম পার্থক্য ন গরে। সুদ অইলেও আগদি হার, ঘুষ অইলেও হার, বইনর হক মারের, ভাইয়র হক মারের, ফিছে যাইয়েরে চঅন গই। আগর বড় বড় যেতুগ্গুন প্রভাবশালী, সম্পদশালী, কোটি কোটি টিঁয়ার মালিকর ইতিহাস এক্কা গরি ফিছে যঅ, ইতারার অধিকাংশ দেইবান দে গরিব মাইরগে। অত ঠকাইয়ে, হনো না হনো ভাবে মাইরগে। কিয়া? হারন কি? আল্লাহ, আল্লাহ, আল্লাহ। ইবা অইয়ে দে হাইওয়ানিয়তর জীবন। যে টাইমত যেইল্লা মনে চায় এইল্লা গরে দে। যে টাইমত যেইল্লা মনে চায় এইল্লা গরে দে। আঁরে বানাইয়্যা উগ্গা আছে নে হনো? ইবার হাঁছে হনো আঁত্তুন ইয়ানর হিসাব দিয়া ফরিবো নে? ইন মাথাত নাই তো। ইনর হতা হইলে গম ন লাগে। মলই অলে এক্কা মেডির নিচত আসমানর উঅরে, ইন বাদে আর কিছু ন জানে। ফরিস্থিতি হইক্কে যে চা ন ফরিবো। আচ্ছা, অনে হঅন চাই। মেডির একদম নিচে আছে দে জাহান্নাম। আসমানর উঅরে অইয়ে দে জন্নত। মানুষ জীবন চলার পথে জন্নতর আশা, জাহান্নামর ডর, এই দুইয়ান যদি ন থাকে, ইবা হনোদিন পরিপূর্ণ ইমানদার অইত ফারিবো না? মানুষ দুনিয়ার হায়াত হাডার দে, আশা থাকা ফরিবো দে জন্নতর। জন্নতর আশা মানে আল্লার রহমতর আশা। ডর থাকা ফরিবো দে আজাবর, জাহান্নামর। এই দুইয়ান জিনিস যদি ন থাকে, ইবা তো ইমানত নাই। এতল্লা আসল মুসলমানর আসল বিষয়বস্তু আসমানর উঅরে দে জমিনর নিচে না। এর মাঝদি যিন আছে ইন তো ধুকা। ইন ধুকা। ফুলর তুরাদি হতান পরিবর্তন গরি দল উগ্গত যার। এডে সুবিধা গরি ন ফারের, আবার ফুলর তুরা আরেগ্গা লই আরেগ্গত যার। আল্লাহ হদ্দে তুই শুধু ফুল দি দিয়েরে দল বদল গই। শান্তি হদিন ফাতি নয়। শান্তি ফাইবল্লাই আসমানর উঅরে আছে দে জন্নত ইয়ানর আশা গর, মেডির নিচে আছে দে জাহান্নামর ভয় ইয়ান ঢুকা। এবার এভাবে গরি হায়াত হাডা, একবারে অইস্যে তাইলে শান্তির হায়াত ফাইবি। আর যদি এই দুইয়ান জিনিসর ডর, আশা ইন যদি ন থাকে দে অয়, স্বর্ণর ফালঙত ঘুম যঅ দেরি, ট্যাবলেট ছাড়া ঘুমাইতে ন, ঘুমর ওষুধ ছাড়া ঘুম যাইতে ন। শান্তির মালিক টিঁয়া না আল্লাহ? হয়তো যদি অনে হইলে অইবো না, আজকাল টিঁয়া যাত্তু আছে, ইতার লখন আছে। ইতে বেগ্গিন ফারে। ইয়ান ঠিক আছে। বর্তমান জমানা টিঁয়া যিবা আছে ইবা বেগ্গিন ফারে, তবে বেগ্গিন ন। অসাধ্য কঠিন জিনিসরে সাধ্য গরে। ন গরে? টিঁয়া যদি থাকে দে অয়, অনর বর দিন্না জাগা আর একজনে দহল গরিত ফারিবো। হাবজ বেগ্গিন অনর ফক্কে, কিন্তু অনত্তু টিঁয়া নাই, হাবজ আছে দে। কিন্তু আর একজনত্তু যদি টিঁয়া থাকে, ইতে টিঁয়া মারি নতুন হাগজ বানাই, এডে বেইন্না মেডি ফেলার। কিরণ আঁর জাগাত কে মেডি ফেলার, তোর জাগা? ইতে বঁতলত্তুন এলাই। তোরগান ফুরান অই গিয়ে, আঁরগান নুয়া। মাইনষে হদ্দে ফারে দে, হদ্দে টিঁয়া তাইলে ফারে। আচ্ছা, টিঁয়া দিয়েরে অনে ফুলর বিছানা সাজাইলেন, বেড কিনিলেন দে, ঘুম কিনিত ফারিবেন নি? চশমা কিনিলেন দে, চোগর পাওয়ার কিনিত ফারিবেন নি? চশমা কিন্নেন দে, এডে চশমা ইয়ানে পাওয়ার দেদ্দে নয়, আছে they in অদ্দে টানেদ্দে। গুরা ইনরে ডঁর গরি দেহার মানে কি? ইন আরো পাওয়ার টানেদ্দে নয় নে? এতাল্লাই টিঁয়া দিয়েরে অক্কল কিছু ন। এনে হদিন অসাধ্য জিনিসরে সাধ্য গরে। আঁরা মনে গরি দে টিঁয়া তাইলে বেগ্গিন ন। ন। টিঁয়ার দ্বারা বেগ্গিন ন। তাইলে মুসলমান অলর আসল জীবনর টার্গেট অওয়া ফরিবো দে মেডির নিচে আসমানর উঅরে। ইবা পরিপূর্ণ মুসলমান, আর গিন এনে এডে দুনিয়াত ফাল্লাইত ফারিবেন। কিচ্ছু অইতো ন। কি গরিবেন দে না? এডে দুয়োগ্গো স্লোগান দিয়েরে ইসলাম ইয়ত হাইন গরিবেন দে না? হ্যাঁ? ঘরর মইধ্যে কোরআন শরীফ ইবার উঅরে এদ্দুর সাদা। নিজে তো ন ফরের দে ন ফরের। নিজর ফুয়ারেও হনোদিন ন হয় দে, ফুত, 17 বছরর মাথা অইয়ে, 17 বছরর। এই যাবত আঁর ঘরত কিয়ে কোরআন ফইত্তো ন দে, তুই এক্কা ফরি ন ফারস না, তুই ফর গই। ফুয়ায় জোয়াব দে। কিয়া? যেই ফুয়ায় বাফর আতত হনোদিন মোবাইলত্তু রিমোট ছাড়া কোরআন ন দেহে, এই ফুয়ায় বাফরে কোরআন ফইত্তো হইলে ফুয়ায় মানিবো? আঁই মনে গরি কিন্তু শুধু স্লোগান মারলার ইসলাম ন, শুধু স্লোগান দিলে অই যাইবো না। ভুলত আছি দে ন না? আগে নিজরে বাঁচো। ফুরা রাষ্ট্রর চিন্তা ফরে গরো, আগে তুঁয়ারে বাঁচো, তুঁই জাহান্নামত। তুঁয়ার পরিবাররে বাঁচো। আল্লাহ ইয়ান হদ্দে না।